저기는 SM 연습생 출신. 진짜? 아니. 저는, SM이 있지 않았어요? 아니요. 거기 있었어? 아이돌, 네, 연습. 약간 아이돌 연습생 아니에요? 아닙니다. 아니, 맞는 거 같은데. 아이돌상인데. 근데 그럼 어디 출신이에요? 저는 보광동 출신인데. 진짜. 보광동 출신인데. 진짜. 뭐야. 오상중학교 나. 야이씨! 내 눈이 맑구나 엑스빛 같다. 내 눈이 맑구나. 엑스빛 같다. 하늘을 꿰뚫고 땅을 주물러. 저 형들이 아저씨 다 됐어. 저거 다 외우고. 아저씨 봐. 와. 이건 뭐 국룰이지, 국룰. 저형으로 좋아하자. 오산고? 이제부터 나는 마팔이야. 저기 오산중학교 별명 아니야? 똥파리. 저 로몬 씨 그 유년 시절 비보잉에 빠져서 왜냐면 우리 진짜로? 왜냐면 우리 동네가 댄서들이 진짜 봐봐, 내가 아이돌 했다 그랬잖아. 비보잉. 원킥 툭툭 좀 해줘. 뭐 어떻게? 근데 제가 초등학교 6학년 때까지밖에 안 해가지고. 몸이 기억해. 그래요? 몸이 기억해. 날렵할 것 같다. 이거 보여줘야 돼. 로몬, 렛츠고! 보감! 저게 뭐야? 잠깐만, 먹고 할 수 있어. 도와줄게. 진짜요? Let's go! 몸이 완전. 잘한다. 몸이 완전. 아니 몸이 기억하네. 잘한다. Friday